여러분 꿈의 저 장소 헌게타운에 오신 걸 환영합니다 신비로운 세계가 열렸다 힘차게 외쳐봐야지 황게타운에 오신 걸 환영합니다 피고 싶어 활짝 시작해요 중시중시 생각이 또 모인다 신이 날 땐 펌피 펌피쎄니 우리가 누굴 펌피쎄니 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 번데파우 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 안녕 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 자 순놓기 순놓기 밀고 여러분 우리가 늙은 빙덩댕 오늘은 설날 이후 첫 보름달이 뜨는 날 바로 바로 정월 대보름 정월 대보름엔 정말 특별한 먹거리 놀거리가 많다던데 그래?? 그렇다면 신나게! 아하 내가 봐도 이 냄새 뭐야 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 어디선가 맛있는 냄새가 나는데 아 그러게요 그래 무슨 냄새가 맘 나는데 어디지 어디지예요 저기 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 와우 저건 오곡밥과 나물반찬 그게 뭔데 정월 대보름에 먹는 음식인데 다섯 가지 곡식으로 만든 밥과 마른 나물로 만든 나물반찬 저걸 먹으면 일 년 내내 건강해진대 우와 정말 저렇게 모여서 맛있게 먹고 재밌게 노니까 정말 좋겠다 부럽다 아 부럽다 우와 신난다 나잘란 더잘란 여기서 뭐하는 거야 뭐하길 나잘란 더잘란 오곡밥에 나물반찬은 먹었어요? 안 먹었다 왜 왜 왜 왜 왜 왜 화를 내고 그래요 줄 것도 아니면서 물어보니까 얄미워서 그랬다 왜 왜 왜 어 그럼 우리가 오곡밥이랑 나물반찬 좀 갖다 줄걸 정말 아 그럼 이렇게 하는 거 어때? 친구들이랑 재밌게 놀고 정월 대보름을 맞이해서 오곡밥이랑 나물반찬도 나누어 먹고 우와 어때? 좋아 우와 그럼 다 함께 할 재미있는 놀이는 짠 줄다리기 줄다리기? 줄다리기 옛날부터 정월 대보름에는 줄다리기를 했대요 야 줄다리기를 왜 하는 건데? 그건 내가 알려주겠단 마리오 우와 마리오다 마리오다 마리오 오오오오오 오호오오오오 단려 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 만든 조사 하하 난 마리오랑 마리오 마든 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 Yes 예로부터 우리 조상님들은 벼 농사를 많이 지었는데 해마다 풍년이 되길 바라는 마음으로 볏짚을 꼬아 줄을 만들어서 온 마을 사람들이 다 함께 줄다리기를 했단 말이여. 그까이껌 뭐. 좋아 좋아 그럼 줄다리기 해. 좋아. 나 잘난 도 잘난은 두 명이니까 공평하게 2대 2로 해야 되는데. 번개골 공평은 무슨. 그냥 거기 피어나 올라 펌핑조이 너희다 나와. 3대 2인데 괜찮겠어요? 야 나 잘난 저 꼬마들이 세시하고 우리 둘이 안되니까 괜찮냐고 물어본다. 당연히 괜찮지. 그럼 우리는 둘이 더 좋아. 자 그럼 모두 준비. 줄 잡아 줄 잡아. 자 이제부터 정월 대볼은 피어나 올라 펌핑조이 대 나 잘난 더 잘난의 줄다리기가 시작된단 말이여. 친구들 친구들 다 함께 큰 소리로 하나 둘 셋이라고 외쳐달란 말이여. 준비 시작. 하나 둘 셋. 시작. 시작. 나 잘난 더 잘난 승리. 이겼다. 오해 오해. 이겨 이겨. 나가라 나가라. 축하해요. 축하해요. 벙개골 우리 팀이 이겼는데 선물 같은 거 없어? 당연히 있지. 마료? 선물 선물. 자 여기 줄다리기 줄 이거 선물이란 말이야. 야 밧줄이 무슨 선물이야? 그건 보통 밧줄이 아니라 풍년이 들도록 빌어주는 밧줄인데. 풍년? 예로부터 줄다리기가 끝나고 나면 이긴 쪽 줄을 잘게 썰어서 논에 거름으로 뿌렸는데 그렇게 하면 농작물이 병들지도 않고 풍년이 된다고 믿었단 말이야. 우와 나달라 더달라는 밧줄 선물 받아서 좋겠다. 좋긴 뭐가 좋아. 그거 우리 보고 일하라는 거잖아. 악당이 뭐 일하는 거 봤어? 나 완전 기분 나빠졌어. 그치 그치? 괜히 놀았어. 그러니까 우린 간다. 흥 치 뿌잉. 나달라 더달라. 나달라 더달라. 아 뭐야 뭐야. 신나게 같이 놀고 이키키까지 했으면서 왜 화를 내고 가는 거야. 그래. 저런 심술은 언제쯤 사라질까? 뭐? 그럼 얘들아 우리 나 잘란 더 잘란의 심술이 멀리 날아가라고 액마귀 연을 날려보낼까? 응? 액마귀 연이요? 응. 그것도 내가 알려주겠다는 말이요. 뭐든. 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 한 해 동안 절대로 없었으면 하는 일을 연에 적어서 정월 대보름날 뛰어보내는 연을 액마귀 연이라고 한단 말이요. 그렇게 액마귀 연을 뛰어보내면 그 애의 나쁜 일을 막을 수 있다고 믿었단 말이요. 우와. 아하. 그럼 나는 그 액마귀 연에 나 잘란 더 잘란 심술 그만 하고 써서 뛰어보내고 싶어. 나도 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 나도. 자 그럼 모두 함께 액마귀 연 만들러 가자. 빠이. 액마귀 연 만들자. 살금살금. 몰래 몰래. 살금살금. 몰래 몰래. 더 잘란 어? 들었지 들었지? 어어. 우리의 연을 어? 우리의 심술을 멀리 날려보내겠다고. 아이 나 진짜 그게 마음대로 쉽게 되는지 두고 보자. 두고 보자. 우와 짜자자 빨리 봐봐 빨리 봐봐. 지구 데리고 봐라. 나 잘란 더 잘란 심술 그만. 그 연 절대로 날려보내지 못할 거야. 나 잘란 더 잘란 또 왜. 그래. 연의 심술은 나와라. 샬란. 파이팅. 몸에 힘이 빠진다. 기원아. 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 연에서. 연에서 나쁜 기운이 흘러나오고 있단 날이오. 아 날이오. 탐빙조일 올라 물러서. 친구들 번개맨이 오고있다. 다같이 번개맨을 외쳐볼까. 고주 초소리를 번개맨을 부르자. 하나 둘 셋. 번개맨! 번개맨. 번개맨. 대하. 벙개맨! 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 나 잘난 더 잘난 어서 그 나쁜 심술을 거둬 싫은데 내가 왜 얼마 줄 건데 야 심술들 벙개맨 공개 벙개맨! 벙개맨! 일어나! 벙개맨! 심술들이 다시 일어났어요 벙개맨! 이쪽이야! 연을 실어서 우리의 심술을 날려버릴 수 있을 것 같아 잡아! 그렇지! 우리의 심술을 날려버리지 못해! 벙개맨이 쓰러졌다! 어이! 오이! 오이! 어떡해! 벙개맨 일어나요! 벙개맨 쫌! 친구들 다같이 번개맨에게 응원의 힘을 보내주세요 안 돼 안 돼 안 돼 안 돼 번개맨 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 친구들의 응원을 그만해 번개맨 번개맨 액막이하는 날아가라 번개맨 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 우리 심술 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 날아간다 심술 날아간다 안 돼 안 돼 안 돼 피현아 마리오 어 피현아 그만 그만 다들 괜찮아? 네 어? 근데 아까 우리가 만든 액막이요는 어디 있어요? 번개맨이 멀리 날려보냈어 와 정말 다행이라는 말인 것 같아 우리 친구들이 전부 다 힘을 모아준 덕분이야 우리 친구들 최고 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 올해는 정말 나잘랑 더잘랑이 심술 안 부리고 우리랑 친구가 되어서 사이좋게 지냈으면 좋겠어요 네 꿈이여 번개 에너지 샤인샤인 러쉬 시작 턴 첨 훗 편하게 환계 에너지 메기로 턴 충 전 꿍꿍이 생각 육수라 고고 번개체 모두 준비! 번개! 한 번 더! 번개! 발음! 번개! 축하! 다 함께 외쳐봐! 번개 파워! 다 함께 소리쳐! 번개 파워! 오늘도 정의를 위해 용기 내봐! 번개처럼 다다다다! 우주까지 다다다다! 번개 파워! 부적의 용사! 정의의 용사! 긴장에 외쳐봐! 번개 파워! 자, 번개걸과 번개! 자, 이번엔 번개걸과 한 번 더! 지금보다 더 씩씩하게! 자, 준비! 번개! 한 번 더! 번개! 두 팔 벌려 번개! 승자! 다 함께 외쳐봐! 번개 파워! 다 함께 소리쳐! 번개 파워! 오늘도 정의를 위해 용기 내봐! 번개처럼 다다다다! 우주까지 다다다다! 무적의 용사! 정의의 용사! 긴장에 외쳐봐! 자, 다 같이! 한 개! 한 개! 한 개! 신나는 보여라 등동대는 계속됩니다. 박수와 함성! 고맙습니다! 워낙! 함께 따라서iej Sicht!